물닭의 노래 여섯 편의 시가 있는데 그 중에서 1편 3호 백석 3호는 함경남도 흥먼군에 있는 바닷가 마을 문기슬게 바다 해자를 거꾸로 붙인 집 산뜻한 청삿자리 위에서 찌륵찌륵 우는 전복회를 먹어 한여름을 보냈다 이렇게 한여름을 보내면서 나는 하늘기는 물살에 나이 끔이드는 꽃조개와 함께 허리또리가 굵어가는 한 사람을 연연해 한다 누구를 연연해 할까 아시죠? 끝 끝 끝 끝 끝 끝 끝 끝